আল্লায় চালাইরা বলতে কিলা চলে, রাখো রে, আগে মাতাইলে কত সময়। চলের নি? কটা থাকি বাজার শুরু অইছে? শুরু অইছে কটা থাকি? সকাল 9টা থাকি। এখন পর্যন্ত চলের? চলের আল্লাহ। কত টাকার মাছ বেচছইন অউ পর্যন্ত? বেচছি এক মনে হয় চারটা পাঁচটা বড় বড় মাছ। কত হাজার টাকার অইবো? কত হাজার অইবো? প্রায় একটা 4500, একটা 4000, একটা 4000। ওলা বেশি। ওলা বিকের মাছ? বড় মাছ বেশি বিকে নি? বিকের আল্লাহ। বড় মাছ খাইলে নু চর্বি বাড়ি যায় বুলে পেটর। জি না, ইটা তো হ্যাঁ? ইটা মাছ খাইলে তোমার তেল, ডাক্তারে কয় মাছর তেল এক নম্বর। খাওয়ার লাগি। খাওয়ার লাগি নি? মানুষে খাইতে পারবো এক নম্বর। এক নম্বরটা। মাছর তেলো গ্যাস্ট্রিক বুলে নাই? জি না, জি না। ইটা কিজাত মাছ? ইটা গোয়াল আর রৌ। হ্যাঁ। ওটা কালিয়ারা, ওটা গাগর। ওটা কালিয়ারা, ওটা গাগর নি? ইটা কোন গাঙ্গর? ই মাছ ইগুন বিয়াতি না বিয়াতি ইগুন? ইটা বিয়াতি। ওটা, ও কালিয়ারাটা। ইটা পুরা বিয়াতি। বিয়াতি নি? বুঝছি, বুঝছি। বাচ্চা উচ্চা দিছে নি? দিলাইলো নে, বৈশাখ আইলো, এখন তো আইছে না, আর 2 মাস বাকি রইছে। বৈশাখ আইলো, আর বেটার লাগাল আইছে না। তো বেটা ছাড়া বেটি লই আইলায় তুমি? বেটারও হামাই গেছে জালো। জালো হামাই গেছে, আরো কোনো জালো নেই। বেটা ধরা খাই দিছে, ওই না, বেটি গোয়াল ইটা কয় কেজি অইবো ইটা? 4.5 পাঁচ। কত বেচা লাগে ইটা? উপরর লেভেল 60, আর নিচর লেভেল 35। ও, 60 থাকি 35। মানে যেলা পারো ওলা পাড়াইলায়। মানে বুঝাই বাজাইয়া। লাগলে তো উঠতে পারি সংখ্যা, আর নাইলে চাইর মারি দাও, দুই মারি দাও। আর নাইলে তিনও মারি দাও। তো ঠিক আছে, ইয়াতে বাড়ির অবস্থা ভালা নি? হ্যাঁ? গতবার তাই বাড়া, ক্রিম টিরিম দেওয়া যার? আচ্ছা, রোজ না, সামান্য দেওয়া যার। যাই হোক, আমরা আছি ঐতিহ্যবাহী আম্বরখানা মাছ বাজারে। আপনারা হ্যাঁ, তাইন রসকস দেইন মনে হয়। রসকস দেইন নি তাইন? হ্যাঁ, মাথা। আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখছেন যে আম্বরখানা মাছ বাজারে আমরা আছি। আম্বরখানা মাছ বাজারে সকাল 9টা থেকে বাজার শুরু হয়ে যায় এবং অনেক বড় বড় মাছ থাকে। এটা অনেক পুরনো বাজার, ঐতিহ্যবাহী বাজার। এই যে এখানে দেখেন, অনেক বড় বড় চিতল এখনো আছে। চিতল আর আছিল নি না ওগুনু? বেচিলিছো নি? কটা বেচলায়? কটা বেচিছো? চাইরটা বেচিলিছো নি? বহুত বড় না? কত করি বেচলায়? আর গোয়ালর কেজি কত? জিত্তা টেংরা 150 টাকা কেজি। এগু কত? এটা 150 টাকা কেজি। মিছা মাতিও না, বাদে বেড়া লাগি যায়। মিছা নাই। হাছাও নি? ও, হাছাও। ঠিক আছে, দেখো। ও নি মাজন? ও আচ্ছা, আচ্ছা। কিতা মাজন সাব? ভালা আছইন নি? চলের নি? আপনার হউল কত করি চলের? হউল মাছ? হউল কেজি প্রায় 600 টাকা। এটা দেশি নি, দেশি? দেশি, দেশি। কেজি 600 নি? একটা দেখো তো কেজি অই যিবো নি? কিলা চলের এখন বাজার? আলহামদুলিল্লাহ, ভালা। ভালা আছে নি বাজার? উঠছে নি বাজার? মাছর আমদানি কেমন আছে? মাছর আমদানি আছে নি এবার? আচ্ছা, এটা কোন জায়গা থেকে আনইন তে? লামাগাই থাকি। যাই হোক, প্রিয় দর্শক, আম্বরখানা মাছ বাজার, আপনারা দেখেন যে অনেক বড় একটি মাছ বাজার। তোমার বড় ভাই নি? তে বড় ভাইর লগে ঘষাঘষি করো, শরম করে না নি? দূরই ভাই আমার তো। বড় ভাইর লগে সম্মানে বওয়ানি লাগে। হয়, হয়। হয়। বেটা খালি ঘষাঘষি ভালা পাইন না কিতা? এ তো ইটা বেটার হউক আইছলত দেখা যায়। ও যে রাস্তাত এটা দেখা না, হেইয়া কইয়া মারে। হউক আইছলত। হউক আইছলত নি? আরে ভাই, ভালা নি? তোমার বন্ধু নি? আচ্ছা, আচ্ছা। হ্যাঁ? মহিলা কিতা? মহিলা কিতা? চকুত সমস্যা আছে, ডাক্তার দেখাও। আমরা হকলে দেখি, আরে বেটা, আর তুমি কও মহিলা। হ্যাঁ? আচ্ছা, ঠিক। হয়। হ্যাঁ? টেংরা বেচিলা ওলা থুড়া থুড়া করি, আর কিতা করতে? খুব সুন্দর সুন্দর টেংরা, না? ইটা আওরর নি, আওরর। আওরর, বিলর, বিলর। টেংরা নু অখন ফার্ম অই যায়। ইটা ফার্ম না, ইটা ওই বিলর মাছ। কেজি কত বা? কেজি 450। কেজি 450 টাকা? ও, 450, 450। আগে নু কত কইলা বা? আগে ইটা কাস্টমার দোলা করবার লাগি। দোলা করবার লাগি কইছো নি? এটা অরিজিনাল কইতা। অরিজিনাল কইতা, আচ্ছা। বুঝছি। তো যাই হোক, আপনারা দেখেন আম্বরখানা ঐতিহ্যবাহী মাছ বাজারে অনেক ধরনের মাছ আছে, দেশি বিদেশি সব ধরনের মাছ আছে। অয় না, 300 করি অইলে দিলাও অলরেডি মাফিয়া। হ্যাঁ, আর মখা কত করি? এগুন তো এই সাজাই না কিতার লাগি? সাজাইলে তো ও মনে হলো কেউ আছে 150 নিব, তো আর মানে তুয়া মাছ দিয়া বেশি পয়সা লওয়া যায়। যে নিয়ে তার লাগি অল্প করি তো আছে। তো অল্প করি তো 500 টাকা নিব। ওলা দলা করি তো দিতে পারো, তুই সাজাইয়া কেনে? ও, 500 টাকার চকলেট তো আর নিত না। হাজাইরা তুরা মাছ দিয়া বেশি লইতা আগে পয়সা। হাজাইরা সুন্দর লাগে না, হাজাইরা সুন্দর লাগে। কইলে না, হাজাইরা সুন্দর লাগে। ও, ওই এটা সুন্দর লাগে ওখানে। আর কমরো কেমন ধরে? আচ্ছা, বেটিতে 5000 টাকা দি সাজি, মুখ ধুইলে শেষ হয়ে যায়, এটা কেউ তুকায় না। আমরা সাজানি খালি দিই। ও, ওখান ঠিক আছে রে, ও। ও, হারা দিনে না, হারা জীবনে না, বালা এখান কথা কইছো। হ্যাঁ? মুখ ধুইলে শেষ, 50,000 খরচ করে। ও, 5000, 6000 টাকা দিকে সাজে পারলার। আর মুখ ধুইলেও শেষ। মুখ ধুইলেও শেষ। আর ইনো আলি কই নিতা খাই না, ইতা, ইতা কিতা? ইতা আছে বাস্তব কথা। ও, আপনার এই যে দেখো ভাই, 50টা লাইট জ্বালাইছে। লাইট জ্বালাইছে। এর পরেও না। তো কেউ কয় না, এই একটা শাড়ির মাঝে একটা লাইট জ্বালাইলে তো ওই। 14টা লাইট জ্বালায়, কারণ কিতা? সুন্দর লাগতো, ওটা দাম দিতে। কিছু কয় না। না, না। না, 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 ও তো আপনি আমারে প্রশ্ন করলা, সুন্দর এটা বুঝলাম। বুঝছি, বুঝছি। এটা করেন যেন আমরা আপনার ওটা দেখুন। আচ্ছা, গো। আমার জিগাই অত লাইট জ্বালায়। আচ্ছা, অবশ্য না। যাই হোক, ফাইভ বাই গুণ দেশি নি? ও, এটা ফিশারি। ফিশারি কত করি? এটা ফিশারি খালি 350 টাকা, 300 টাকা। ফাইভ বার দাম বাড়ালো না, কমেরও না, মানে। যাই হোক, ঐতিহ্যবাহী আম্বরখানা মাছ বাজারের মাছ আমরা আপনাদেরকে দেখাচ্ছি। তাদের সকাল 9টা থেকে বাজার শুরু হয়ে রাত 10টা 11টা পর্যন্ত চলে। দিবারাত্রি বাজার চলতেছে। আপনারা আসতে পারেন আম্বরখানা মাছ বাজারে, আপনাদের পছন্দের মাছগুলো নিয়ে যেতে পারেন। সিলেটের মধ্যে লালবাজার এবং আম্বরখানা বাজার অনেক পুরনো এবং ঐতিহ্যবাহী বাজার, এবং এই বাজারগুলোতে অনেক বড় বড় মাছ পাওয়া যায়, সুন্দর সুন্দর মাছ পাওয়া যায়, মোটা মোটা মাছ পাওয়া যায়। হ্যাঁ, 5 কেজি গোয়াল 600 টাকা করি, মানে 5 কেজি টাকা করি কেজি। ও দেখউক্কা, কত মাছ দেখরা নি? অভাব নাই মাছর। মালিক, মাছর মালিক। মাছর মালিক দেখরাম, দেখাইরাম। অয়। মাছর মালিক ভালা আছইন। অয়। ও ভাই, এতে বাথরুমও না কিতা? প্রিয় দর্শক, আপনারা অনেকেই অনেকভাবেই মাছ বাজার দেখতে চান। প্রবাস থেকে আমার ভাই বোনেরা কিন্তু সবসময় কিন্তু মাছ বাজার দেখার জন্য অধীর আগ্রহে বসে থাকেন। আমরা আজকের এই মাছ বাজারটি আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। সিলেটের magazine YouTube channel থেকে আমরা আজকে যে ভিডিওটি দিচ্ছি, নিঃসন্দেহে আপনাদের অনেক বিষয় আমরা উপস্থাপন করব, আপনারা জানবেন, বুঝবেন। তো ভাই সাহেব, কিতা খবর? ভাই সাহেব, বিজি নু দেখি লাগে, মাথায় গেলা বিজি তো। আইজর কেউ নাই, আগে দিও নাই, করে দিও নাই। কেনে, বাচ্চা কাচ্চা নাই নি? না, কেউ নাই। কই গেছইন তারা? জিকা করে তাই, পালাই গেছইন গিয়া। অনো ব্যস্ত দেখি ভাই সাহেব। হাছাও ফোন করাইন না, মাত্তা না করি। হাছাও ফোন করাইন। ও, ভাবি লই ফোন করা, কেমনে করছলা? তুমি তো কও নাই, তা আবার ভাবি লই ফোন করে। তুমিও ঠিক। না, না, নাই তো। তো যাই হোক, আছে এখানে চিংড়ি মাছ, ইলিশ মাছ, আর জাতীয় মাছ পাঙ্গাস, বর্তমান জাতীয় মাছ আর কি। আর এদিকে তো আছেও। কিতা রে মুরব্বি? ভালা আছইন নি? অয়, হ্যাঁ? ভাই সাহেব, কিতা মাত্তা নি কুনতা? না বা, মাত্তা না বা তুমি। যাইরা কি ভাই সাহেব? কিতা অইছে? কে বাড়ি দিছে? তুমরা লাগিয়াও মন খারাপ করছো, তাই না? তুমরা সব সময় লাগো মনে হয়। হ্যাঁ? না, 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 ভাই সাহেব বারোই আইছইন তখন আনি। ভাই সাহেব বারোই আইছইন অন থাকি তখন। অখন পেশায় ধরছে, ফোনে ধরছে, কথা আর অখন ক্যামেরা দেখিয়া। হয়, হয়। হ্যাঁ। আমরা আপনাদেরকে দেখাচ্ছি, বিশেষ করে অনেক মজা করতেছি, ফান করি আপনাদের জন্য। পাশাপাশি মূল বিষয় হচ্ছে মাছগুলো দেখানো। তো সুন্দর সুন্দর মাছ আছে, এটা বাস্তব, এটা অবাস্তব কিছু নয়। আমরা অনেক ভালো ভালো মাছ আপনাদেরকে দেখাচ্ছি। এই যে দেখেন, একদম হাওর অঞ্চলে মাছ পাওয়া যায়, আম্বরখানা মাছ বাজারে। না কিতা রে? কিতা খবর? তুমি মাছ নিতে আইছো নি, না কিতা? মাছ লইতায় নি? কিতা রে মুরব্বি? ও, যে সুন্দর মাছ, ইটা আউরি নি? ইটা কত করি বেচারায় কেজি? কেজি ভাই রে, ওই 600, 650, 700, যারে যেলা বুঝাইতাম পারি। খুব সুন্দর মাছ আপনারা দেখউক্কা। 600, 650, 700, ওরাও বিকের। ইটা গুলা টেংরা, না নি? গাঙ্গর গুলা টেংরা। আর ইটা কি জাত মাছ? অইলো গোয়াল, আইন মাছ। গোয়াল আর আইন নি? অইলো কালিয়ারা মাছ। সব দেশি নি? দেশি। অগুলা দেশি নি না? এগুলা ফিশারি, না নি? অনেক ভালো ভালো মাছ। যারা প্রবাসে আছেন, বসে বসে অনেক আফসোস করেন যে বাংলাদেশে থাকলে এই ভালো মাছগুলো উপভোগ করতেন, দেখতেন এবং কিনে নিয়ে খাওয়ার ব্যবস্থা করতেন। আমরা কত করে কেজি? ইয়া মালিক, ইটা হরিণর মাংস না লাগে। আসসালামু আলাইকুম। ভালা নি ভাই সাহেব? ও তো লই আইছি, ও তো জি অয়। ইটা কত করি বেচরা? ওই যে লাল লাল মাগুর ওগুন। ইটা আপনার বিলর মাগুর, বিলর। কত করি বিকেন? 750। 750। আর ও শোল মাছ? শোল মাছ কেজি 450। 400। 50। তো দেশি মাছ না নি সব? দেশি। দেশি। কিলা চলের আপনারা? না, ব্যবসা বাণিজ্য ভালা না। বেশি ভালা নায় নি? মানুষের যুদ্ধ চলে, দিবাই কমি যায়, ব্যবসা বাণিজ্য ভালা না। ভালা নায়। অত দামি দামি মাছ লই আইছইন, ইটা না চললে অইবো নি? না, তার মাঝে আল্লাহর বন্দা করে খাইরা। খাইরা, খাইরা, খুব ভালা ভালা মাছ। ইটা তো ন্যাচারাল মাছ। অয়, অয়, ন্যাচারাল মাছ, আউরি মাছ। ইটা তো সিদ্ধি যেন ভরে নিয়ে আইছইন না। অয়, অয়। করোনায়। করোনা আইছইন, তারপরে বহুত আইছইন। যা আইছইন আপনার, যেটা বেশি ইম্পর্টেন্ট আইছইন। আমার তো অনেক কাস্টমার নাই। ইটা সিদ্ধি যেন আমি 100-150 কাস্টমার নয়া ভাই, এরা এদিকে শীতকাল অইয়া মাছ নেই। আচ্ছা, আচ্ছা। এবার পাইছইন না? না, এবার পাইছইন না। এবার দুই তিনজন, পাঁচজন পাইছি। বুঝছি, বুঝছি। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে আম্বরখানা মাছ বাজারের বর্তমান অবস্থা এবং পরিস্থিতি তুলে, ঐতিহ্যবাহী বাজার। হ্যাঁ, ঐতিহ্যবাহী বাজার তুলে ধরছি। আশা করি আপনারা যারা দেশ বিদেশে আছেন, এটা কিন্তু আপনার সারা বিশ্ব জানে। ও, একবারে সারা বিশ্ব। আমরা বাংলাদেশি ভাই এইটা দেখতাম না। কেনে, এর আগে দেখছইন না নি? আমি তো চ্যানেল দেখি না, আপনি আইন আস্তে আস্তে আপনারে ধন্যবাদ দিই। তা আপনারে দেখইন যে মাইনষে কইন না নি? আপনার রাখুন না ইয়া। হয়। আপনারে যে মাইনষে দেখইন, ইতা কইন না নি? আমার যে মাইনষে দেখইন, আমি তো ব্যবহার করি না, তো মোবাইল ব্যবহার করইন না নি? বুঝছি, বুঝছি। আমাদের এটা ইন্টার ওয়ার্ল্ডে দেখা যায়। এখানে সব জাগাত দেখা যায়, সব জাগাত। কুটুমকে যারা আছে, এরা ফোন দিবা দেখি এবার। বুঝছইন নি? কউক্কা তারারে কুনতা, টেকা উকা পাঠাইতা। টেকা উকা লাগতো না নি? মাগনা কইলতা পারবা খবর, কইলে কইলাও। লুবি নাই নি? নাই নি? আচ্ছা, তে ঠিক আছে। তে তারারে ওখানে খুব ভালা থাকতা। আমার প্রবাসী ভাই ইন্দোনেশিয়া, আমার সালাম। ওই, ওয়ালাইকুম সালাম। ইন্টার ওয়ার্ল্ডে যা আছেন বাংলাদেশি। ধন্যবাদ। তা যাই হোক, দেখেন অনেক বড় বড় মাছ আছে। হয়, হয়। প্রিয় দর্শক, আপনারা দেখেন যে দেশি মাছ, সব ধরনের ছোট বড় মাছ পাওয়া যায়। নাকি দাদা মুরব্বী, আছো নি ভালা? আলহামদুলিল্লাহ। চলে তো? চলে। হয়। লাদেন? লাদেন কইয়া গেল, জানি বেটা, জানো। হ্যাঁ। খুব সুন্দর সুন্দর মাছ উঠে জানি বাজারো। হ্যাঁ, আম্বরখানাত। বিকছে নি মাছ? আচ্ছা, আচ্ছা। অনেক সুন্দর সুন্দর মাছ আছে রে ভাইয়াইন। খাইতে অইলে আম্বরখানা আইতায়, ও দেখো। হয়, এটা বাম্পার গুলছে আছে, মাছ দেখেও পেট ভরি গেছে আমার। হ্যাঁ, হ্যাঁ। আসলে মাছ দেখলেও ভালা লাগে। এখানে ফেসও কিন্তু হইছে। কত সুন্দর চেহারা, দেখছো? হয়। এ তো রাবিশ। রাবিশ অর্থ কিতা? ছোট লোক বা। রাবিশ অর্থ ছোট লোক নি? ছোট লোক হয়, ওলা। এ তোমার কানো দেখাইলে একটু। ওটা নাম রাবিশ। আচ্ছা, আচ্ছা। চাচা, কিলা চলের বা? ভালা নায় নি বাজার? বাজার ভালা নায় নি? ইলিশা কত করি বিকের? ইলিশা কত করি বিকের এখন? 1200, 1300। চানপুরি না? ছোটটা মানে দাম কম, ছোটটা। 1200, 1300, 700 দাম। এবং দেশি মাছ যেগুলো আছে, ইলিশার চাইতে এই মাছগুলোর অনেক স্বাদ আছে। আপনারা দেখেন, এত সুন্দর সুন্দর মাছ পাওয়া যায় এই বাজারে। সবার জন্য মাছ আছে এই বাজারো, না কিতা? গরিব ধনী অকলর লাগি, হ্যাঁ, সব জাতর চাহিদা মিটাইতে পারবা এই বাজারো আইলে। এখানে ডেইলি লস দেন আনিয়া মাছ, ওই মানছে। লস দেওয়া ভালা, লস দেওয়া ভালা, স্বাস্থ্যর লাগি ভালা লস দিলে, ঠিক আছে না নি? বডি চিকন থাকবো লস দিলে, টেনশন থাকলে শরীর হালকা থাকে, না কিতা বাচ্চা? ঠিক আছে না নি? হয়। তো যাই হোক, হ্যাঁ, সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। কিতা খবর, ভালা আছইন? চলের তো? চলের নি? কোনো সুরত। যাই হোক, ঐতিহ্যবাহী আম্বরখানা মাছ বাজারের একটি দৃশ্য আমরা উপস্থাপন করেছি ঘুরিয়ে ফিরিয়ে। আপনারা যারা প্রবাসে আছেন, দেখেছেন, ভালো লেগেছে দেশের মাছের অবস্থা, মাছের বাজারের অবস্থা, আম্বরখানা ঐতিহ্যবাহী মাছ বাজারের অবস্থা আমরা তুলে দিয়েছি। পাশাপাশি এখানে শুটকির দোকানও আছে, আপনারা এখান থেকে শুটকিও চাইলে নিতে। ভাই, কিতা খবর? ভালা আছইন তো? কিলা চলের আপনার শুটকি? আগতেই ভালা আছে নি? অখন তো বাইরে বাইরে যার না নি? বাইরে যার। দাম কিলা অখন শুটকির? বাড়াইল নি দাম? ও, বাইরে থাকে দাম একটু বাড়াইল না নি? আচ্ছা, আচ্ছা। যাই হোক, এখানে একটি শুটকির দোকানও আছে, আপনারা দেখেন অনেক সুন্দর চমৎকার। ভাই, কিতা শুটকি কিনছইন নি? জি, কিনছি ভাই। কত টাকার কিনলা? 50 টাকা। চাটনি খাবেন, চাটনি? ঈদর চাটনির জন্য? হ্যাঁ, হ্যাঁ, চাটনির জন্য কিনেছেন। মাছের তো যে দাম, মাছ তো কিনতে পারে না। মাছের দাম অইলে মাছ খাওয়াবা? মাছ দাম অইলে খাওয়া বাদ দিলেই মানে? বাদ দিতে পারতাম না, ওই জন্য নিছি থুড়া। থুড়া নিছইন নি? ও, ছোট মাছ তো ভালা, ইটা স্বাস্থ্যর লাগি ভালা। চকুর জ্যোতি বাড়ে। Thank you. Okay, thank you. অনেক ভালো ভালো শুটকি পাওয়া যায় এখানে। আম্বরখানা মাছ বাজারের সাথেই একটি দোকান আছে, আপনারা দেখেন। অনেক বড় ছোট সব ধরনের শুটকি পাওয়া যায়। এখান থেকে আপনারা চাইলে শুটকি নিতে পারেন, আপনারা আসেন, শুটকি নিয়ে যান। আজকে আম্বরখানার মাছ বাজার এলাকা আমরা আপনাদের কাছে উপস্থাপন করেছি। আশা করছি আপনারা দেশ বিদেশ থেকে যারা দেখেছেন অবশ্যই আপনারা আনন্দিত হয়েছেন যে আজকের এই যে ঐতিহ্যবাহী মাছ বাজারের একটি দৃশ্য আপনাদের কাছে আমরা উপস্থাপন করলাম এই দৃশ্যটি দেখে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা হাট বাজার অনুষ্ঠান করে থাকি আপনাদের জন্য। প্রবাসী যারা ভাই বন্ধুরা আছেন, আপনারা যারা আছেন, ভিডিওটি শেয়ার করে সহযোগিতা করবেন, আরও বেশি বেশি করে যেন আপনাদেরকে এভাবে হাট বাজার অনুষ্ঠানের মধ্য দিয়ে মাছের দাম, বাজারের বিভিন্ন বিষয়ের উপরে আমরা আপনাদের কাছে উপস্থাপন করতে পারি, তুলে দিতে পারি ভিডিওগুলো। তো ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও দেখা হবে, কথা হবে। সেই পর্যন্ত আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আমরা অনেক সময় অনেক মজা করি ভিডিও করতে গিয়ে, আপনারা হয়তো অনেকটা আনন্দিত হন। আমাদের মজায় ভুল ত্রুটি হলে ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। এতক্ষণ কথা বলছিলাম সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে, আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে। সেই পর্যন্ত নিরাপদে থাকেন, সুস্থ থাকেন। এখানে দেখেন সম্পূর্ণ দেশি মাছ, হাওর অঞ্চলের এবং ছোট ছোট খাল বিলের মাছ এগুলো। প্রচুর মাছ, অনেক সুন্দর সুন্দর মাছ আছে এখানে। দেখেন, এই মাছগুলো আসলে পাওয়া যায় না সব জায়গায়। কিতা বা? ও, রবো শোনা, মাছ লই যায়নি? লইলাও রবো শোনা কিছু। মাছর দাম বেশি। দাম তো থাকবো, মাছ এখন পানি আইছে না, দাম থাকবো না নি? ও সাইরবা মাছ মরে। ইটা আওরর নি মাছ ভাই? বেশি কইলে। মাছ আওরর নি, আওরর মাছ। ওই মাছ আওরি নি মাছ? দাম কেমন? সস্তা আছে নি? কারণ ওখানে যে মাছ বিক্রি করি আমরা 400 টাকা কেজি, ও মাছ 300 টাকা কেজি বিক্রি করতেছি। তে তারা ওখানে দাম বেশি। দাম তো তারা এমনি তো কইবা, নরমাল তো ঠিক আছে, আমরা কমায় রাখি। ও, এমনি দাম কইন? দাম ধরে না হলে তো মাছ দাম বলে না। ও, দাম একটু কমা লাগে। 400 বেচতে হলে 500 হওয়া লাগবে। ও, বুঝছি, বুঝছি। তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা এখানেই শেষ করে নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য, দীর্ঘায়ু কামনা করছি। সবাই যেন যেভাবে আছেন, যেখানে আছেন, সবাই ভালো থাকবেন, সুস্থ থাকবেন আর নিরাপদে থাকবেন, নিরাপদ রাখবেন। আল্লাহ হাফেজ।